Phai tongnai Lok Sabha chongmario sakni kwplaimungni bagwi kainwi achukthaio no chongmario bachainairokno support khlaiwi kaisa ni ulo kaisa soba eba luku kuthumung khlaiwi tongkha naikolnai bodol BJP. Salkani simi salchang eba Ramnagarni by election ni bagwi bo dalbidal samung bwtang khlaimani nukjagwi tongkha haste BJP no. Abono kitingwino kwrak salo Salka Tripura achukthaini BJP ni wngwi bachainai Kriti Singh Debbarmani support o kaisa soba khlaijakha. O sabao thangwi manjakha hasteni montri okra Doctor Manik Saha. Bini logeo thangkha Tripura cabinet ni montri Animesh Debbarma, montri Tinku Roy ni logeo Salka Tripura achukthaini BJP ni bachainai Kriti Singh Debbarma. A salo kok narwknani phuru phai tongnai Lok Sabha chongmario Salka Tripura achukthaio BJP ni wngwi bachainaino kwbang vote bai khlaiwi kwplai khlainani bagwino kobokmung khlaikha montri okra. Aboni logeo bo saklaikha, agini simi yaksi bodol tei Congress hasteno deramungrogo simi khikhlai mankha. Phiyaba 2018 bisio haste haphang swlaijakmani ulo lukurokni sanmungno borom riwi tabukni haste haphang samung khlaiwi tongkha. Aboni bisingono Tipra Motha BJP bai gwdal phaimani bagwi teibo hasteni samungrok kuchugo kanai. বন্ধুগণ, আমি একটা জিনিস আপনাদের কাছে একটাই রিকোয়েস্ট করবো। আমরা এর আগেও ত্রিপুরার অবস্থা আমরা দেখেছি, 70 দশকে আমরা দেখেছি। 70 দশকের পর থেকে ত্রিপুরার যে অবস্থা হয়েছে, এই আমরা 6 বছর ভারতীয় জনতা পার্টির নেতৃত্বাধীন সরকার আসার পর কি অবস্থা ছিল, একটা সমস্ত ত্রিপুরাতে যেন একটা আতঙ্কের পরিবেশ। আর আমরা ধরে নিতাম যে রাজনীতি করতে হবে, আতঙ্কের পরিবেশ সৃষ্টি করতে হবে, আর হেন তেন প্রকারে সংখ্যাধিক্যের কারণে সরকারে থাকতে হবে। তারপর যা মনে ধরবে আমরা তাই করব। যাদের ভোটে আমরা জয়ী হয়েছি, তাদের চিন্তা কম করা, নিজের চিন্তাটাই বেশি করা, এই তো আমরা রাজনীতি আমরা দেখেছি। সেটা প্রধানমন্ত্রী নরেন্দ্র মোদীজি 2014-তে যখন উনি প্রধানমন্ত্রীত্বের দায়িত্ব নিলেন, তার আগেও এক্সেপ্ট অটল বিহারী বাজপেয়ী যে সময়কাল বাদ দিলে সব জায়গায় আমরা এই ধরনের অবস্থা আমরা দেখেছি। আমি বারবার বলবো, সেই কমিউনিস্টও নেই আর সেই কংগ্রেসও নেই আর। এখন অদ্ভুত দর্শনের ওরা নতুনভাবে সৃষ্টি করেছে এবং ওই সৃষ্টির মধ্যে ওরা থাকতে চায়, অর্থাৎ মানুষকে দাবিয়ে চলা। A salni achuklaimungni bisingtwi BJP ni bachainaino kwplai khlainani bagwi kobokmung khlaikha hasteni social welfare tei social education tangbedekni montri Tinku Roy. Aboni logeo bo teibo saklaikha, kaisa jorao je communist khlaimani borokbo tabuk communist rokno naislemung phunuk tongkha, tangwi hinkhe batarokni simi norwi rwmani bagwi. Phiyaba tabukni haste haphang jotoni bagwino sabka sath sabka biswas ni kahaino samung khlaiwi tongkha. আমি ধর্মনগর থেকে আসি, আমার বাড়ি ধর্মনগর। কৈলাসহর হয়ে যে রোডটা দিয়ে আমরা যাই, যে রোডটা 6 থেকে 7 ঘন্টা সময় লাগতো আগরতলা আসতে, আগরতলা এই বর্ষার সময় আমরা আসবো কিনা তাও সুনিশ্চিত ছিল না। এইভাবে রাস্তাটা একটা সরু রাস্তা ছিল, একটা গাড়ি আসলে একটা গাড়ি যাওয়ার ব্যবস্থা ছিল না। আজ এত বড় প্রশস্ত রাস্তা হয়েছে, আমরা 2.5 ঘন্টায় কৈলাসহর থেকে আগরতলায় চলে আসি। কৈলাসহর থেকে ধর্মনগর মাত্র 30 মিনিটে যাওয়া যায়। কৈলাসহর, কুমারঘাট, কুমারঘাট, কৈলাসহর, এই যে সার্কেল, যেখানে 2 থেকে 2.5 ঘন্টা, আজ সেখানে আধা ঘন্টার থেকে 45 মিনিটে যাওয়া যায়। এটা পরিবর্তিত ত্রিপুরা। আজ প্রত্যেকটা রাস্তা যদি দেখুন, প্রশস্ত রাস্তা তৈরি হচ্ছে। এগুলো কতদিন লেগেছে? মাত্র 6 বছর। আরেকদিকে ত্রিপুরা পূর্ণ রাজ্যের আমরা মর্যাদা পেয়েছি, 50 বছর আমরা পার করেছি, স্বাধীন ভারতের 77 বছর পার করেছি। অথচ আমরা উত্তর জেলা বা ঊনকোটি জেলার মানুষ, আমরা কোনোদিন ভাবিনি যে এইভাবে 2 থেকে 2.5 ঘন্টা আগরতলায় চলে আসবো। কোনোদিন কমিউনিস্টের নেতারা ভাবেনি। A salo kok narwknani phuru montri Animesh Debbarma saklaikha, Kalyanpurni lukurok 1997 bisini patimungrok pogwi manglak. Communist rok hasteo simino bobo haikhe deramungo khikhlai mano, abo simi naiwi samung khlaiwi tongkha. Phiyaba tabuk tei phai tongnai salrogo BJP ni bagwino hasteni mungbo kuchugo kasamani nukjakha. যেখানে কমিউনিস্ট, এইখানে কিন্তু বিভাজন। এরা মানুষের মধ্যে ভেজালটা লাগাবে, রাজনীতি করবে। খোয়াই জেলার মধ্যে মহকুমায় আমরা কি দেখেছি? 97 সালের কথা আপনারা ভুলতে পারবেন? আমাদের তিপ্রা এবং বাঙালিদের মধ্যে সন্দেহের সৃষ্টি করিয়ে অনেক ব্যবসায়ীর ক্ষতি হয়েছে। আমি বলছি, এই হলের মধ্যে অনেক ব্যবসায়ীরা থাকতে পারে। তিপ্রারা ভয়ে আসতে পারতো না খোয়াই, কল্যাণপুর। এটা কাদের সৃষ্টি ছিল? এবং তাদের যে 35 বছরের শাসনে আমরা 80 জুনের দাঙ্গা দেখেছি, এটা ভুলে যাবেন না। আর আজকে ত্রিপুরায় ভারতীয় জনতা পার্টির নেতৃত্বে যখন সরকারটা হলো, তারা বলতে পারবে একটা দাঙ্গা হয়েছে ত্রিপুরায়। আর যতদিন ভারতীয় জনতা পার্টি এবং তার সহযোগীদের সরকার থাকবে, ত্রিপুরা রাজ্যে জাতি উপজাতি তিপ্রাদের মধ্যে আর দাঙ্গা হবে না। আমি কেন যাবো? Animesh, Bureau Report, Kok Khorang.